กองทัพบกมีการชี้แจงข้อเท็จจริง จากกรณีที่สื่อมวลชนต่างประเทศบางสำนัก มีการรายงานข่าวโดยระบุว่าประเทศไทยใช้กำลังยึดดินแดนของกัมพูชา และก็ห้ามชาวกัมพูชากลับบ้านพัก ซึ่งการนำเสนอดังกล่าวบ่ได้ตรงกับความเป็นจริง โดยกองทัพบกก็ขอยืนยันว่าพื้นที่ควบคุมนั้น อยู่ในอธิปไตยของไทย และก็ย้ำว่าเป็นการจัดระเบียบพื้นที่ที่เคยถูกรุกราน บ่แม่นการรุกรานกัมพูชาค่ะ โดยพลตรีวินไทย สุวารี โฆษกกองทัพบกมีการชี้แจง บอกว่ากรณีที่สื่อมีการนำเสนอ น่าจะเข้าใจผิด เนื่องจากพื้นที่ที่ฝ่ายไทยได้เข้าไปควบคุมในปัจจุบัน แต่เดิมล้วนเป็นพื้นที่ที่ฝ่ายกัมพูชานำกำลังทหารเข้ามาวางกำลัง และกะประชาชนเข้ามาอยู่อาศัยรุกล้ำอธิปไตยไทย ดังนั้นจึงเป็นฝ่ายกัมพูชามากกว่าที่มีการเข้ายึดดินแดนบางส่วนของประเทศไทย โดยที่ผ่านมาก็พบว่าประชาชนกัมพูชารุกล้ำเข้ามาตั้งชุมชน บ้านเรือนในเขตอธิปไตยไทย ในลักษณะผิดทั้งกฎหมายของประเทศไทย และก็หลักกฎหมายระหว่างประเทศมาโดนแล้วกว่า 40 ปี โดยมีรัฐเป็นผู้สนับสนุน ซึ่งฝ่ายไทยใช้กลไกกรอบ MOU ยื่นหนังสือประท้วง ร่วมกับกลไกทางกฎหมายของฝ่ายปกครอง แต่บ่เคยได้รับการแก้ไข และก็ความร่วมมือจากฝ่ายกัมพูชา ก็ยังมีการพบการรุกล้ำเพิ่มเติมหลายขึ้น อีกทั้งในช่วงก่อนเกิดการปะทะ ก็พบว่าฝ่ายกัมพูชามีการยั่วยุและก็แสดงท่าทีคุกคาม ด้วยกำลังทหารในหลายพื้นที่ตลอดแนวชายแดน รวมทั้งได้ใช้กำลังคุกคามต่อฝ่ายไทย ก็เฮ็ดให้ฝ่ายไทยจำเป็นต้องใช้สิทธิ์ตอบโต้ป้องกันตนเอง ด้วยการใช้กำลังในสัดส่วนที่เหมาะสม ภายใต้กรอบกฎหมายสากล และก็ใช้โอกาสนี้ในการดำเนินการจัดระเบียบเพื่อควบคุม และก็สถาปนาพื้นที่ชายแดนที่เคยถูกฝ่ายกัมพูชารุกล้ำ ให้เกิดความเรียบร้อยและก็ถูกต้อง ปัจจุบันการควบคุมดูแลพื้นที่ของฝ่ายไทยก็อยู่ในอาณาเขตของประเทศไทย ตามแนวเส้นปฏิบัติการ บ่แม่นการรุกราน หรือว่าการไปยึดครองที่ดินของกัมพูชา อย่างที่มีสื่อบางสำนักเข้าใจผิดไปนั่นเองค่ะ ก็คือเป็นพื้นที่ของประเทศไทยอยู่แล้วนะคะ เฮาบ่ได้ไปรุกล้ำของกัมพูชา ซึ่งก่อนหน้านั้นเขามีการละเมิดเรื่องของ MOU มาหลายเทื่อแล้ว แต่ว่าบ่ได้รับการแก้ไขนั่นเองค่ะ